Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another updates. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఈశ్వర్ టెక్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో అయితే మీకోసం ఒక అద్భుతమైన వాట్సాప్ స్టేటస్ కోసం ఒక మంచి బ్యూటిఫుల్ బాయ్స్ యాటిట్యూడ్ స్టైల్లో సింగిల్ కింగులం అంటూ ఒక లిరికల్ వీడియో అయితే నేను క్రియేట్ అయితే చేశాను ఫ్రెండ్స్. సో బేసిక్గా చెప్పాలంటే ఇందులో యానిమేటెడ్ కానీ లిరికల్ కానీ బ్యాక్గ్రౌండ్లో ఎఫెక్టివ్ వీడియో కానీ ఒక లెవెల్లో ఉంటుంది. చెప్పాలంటే ఇప్పుడు మీరు డిస్ప్లే మీద డెమో చూస్తున్నారు కదా, సేమ్ ఇదే విధంగా బ్యాక్గ్రౌండ్లో మీ యొక్క ఫొటోస్ని పెట్టుకొని ఐ ఆమ్ సింగిల్ కింగులం అంటూ ఆ యొక్క లిరికల్ యానిమేటెడ్ పెట్టుకొని ఒక అద్భుతమైన సింగిల్ బాయ్స్ ఎడిటింగ్ వీడియోనే క్రియేట్ అనేది చేసుకోవచ్చు ఫ్రెండ్స్. సో ఇవన్నీ ఎఫెక్ట్లు కూడా ఎలా యాడ్ చేయాలి, మనకు నచ్చిన ఫొటోస్ని ఎలా అప్లై చేయాలి, ఇదే లిరికలే కాదు మీకు ఇష్టం వచ్చిన లిరికల్ని ఎలా అప్లై చేయాలి అనేది ఫుల్ క్లారిటీగా డీటెయిల్గా గైడెన్స్ ఇస్తాను. వీడియోలోకి వెళ్ళే ముందు నేను క్రియేట్ చేసిన మళ్ళీ ఒక్క 5 seconds సాంగ్తో డెమో చూపిస్తా, చూడండి. ఫ్రెండ్స్, కాపీరైట్ ఇష్యూ వల్ల అయితే నేను సాంగ్ అయితే ప్లే చేయలేదు. ఇదే వీడియో నేను ఇన్స్టాగ్రామ్లో అయితే సాంగ్తో ప్లే చేశాను. అక్కడ నుంచి మీరు విజిట్ చేయండి ఫ్రెండ్స్. చాలా అంటే చాలా నెక్స్ట్ లెవెల్ కంటే నెక్స్ట్ లెవెల్లో ఉంటుంది ఈ యొక్క మ్యూజిక్ కానీ ఇంట్రో కానీ. సో ఇన్స్టాగ్రామ్లో తప్పకుండా చూడండి. చూసారు కదా ఫ్రెండ్స్, సో చాలా పవర్ఫుల్గా ఉంది. ఇంతకు మించి మనకు ఎక్కువ సాంగ్ ప్లే చేస్తే మనకు కాపీరైట్ స్ట్రైక్ అయితే వస్తాయి ఫ్రెండ్స్. అందుకు నేనైతే ఎక్కువ సాంగ్ అయితే ప్లే చేయలేదు. గాయ్స్, వీడియో నచ్చితే కనుక ప్లీజ్ చూసిన ప్రతి ఒక్కరు వీడియోకి లైక్ చేయండి ఫ్రెండ్స్. మీరు లైక్ చేస్తే నాకు సపోర్టింగ్ చాలా అంటే చాలా ఉంటుంది. అండ్ ఇటువంటి మోర్ వీడియోస్ ఇంకా చాలా చూడాలనుకుంటే వీడియో కింద రెడ్ కలర్లో మనకి సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంది కదా, సబ్స్క్రైబ్ మీద క్లిక్ చేసి పక్కన వచ్చే గంట సింబల్ మీద క్లిక్ చేసి ఆల్ అని క్లిక్ చేయండి ఫ్రెండ్స్. నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తున్నాయి. అన్నిటికన్నా ముందు మీరే చూస్తారు ఫ్రెండ్స్. ఇంకా లేట్ చేయకుండా మనం టాపిక్లోకి వెళ్దాం. ఫ్రెండ్స్, ముందుగా ఈ వీడియోని క్రియేట్ చేసుకోవాలంటే మనకు కైన్ మాస్టర్ ప్రో అనే అప్లికేషన్ అయితే ఉండాలి. మీ దగ్గర లేకపోతే వీడియో కింద డిస్క్రిప్షన్లో నేను కైన్ మాస్టర్ ప్రో లింక్ ఇచ్చాను. ఆ లింక్ మీద క్లిక్ చేసి డౌన్లోడ్ చేసి ఓపెన్ చేయండి. ఓపెన్ చేస్తూనే మనకు ఇంటర్ఫేస్ అయితే ఈ విధంగా ఓపెన్ అవుతుంది. ఇక్కడ మీరు ప్లస్ మీద టచ్ చేసి ఇక్కడ వచ్చేసి మీరు 16:9 మీద ట్యాప్ చేయండి ఫ్రెండ్స్. ఇక్కడ మీడియా లేయర్ వాయిస్ అండ్ 4 ఆప్షన్ చూస్తే ఫస్ట్ మీరు మీడియా మీద ట్యాప్ చేసి ఫ్రెండ్స్ ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్లో ఫస్ట్ ఒక బ్యాక్గ్రౌండ్కు సంబంధించిన ఒక బ్యాక్గ్రౌండ్ వీడియో అనేది ఇస్తాను. సో ఈ యొక్క వీడియో లింక్ వచ్చేసి మీకు కింద డిస్క్రిప్షన్లో ఆల్ మెటీరియల్స్ లింక్ అని ఇచ్చింటారు, చూసుకోండి. ఆ యొక్క లింక్ మీద ట్యాప్ చేస్తున్న ఒక వెబ్సైట్ ద్వారా నేను వాడే మెటీరియల్స్ అన్నీ కూడా వన్స్ అక్కడ ప్రొవైడ్ చేస్తాను. అక్కడ నుంచి డౌన్లోడ్ చేసి ఫస్ట్ ఈ యొక్క బ్యాక్గ్రౌండ్ టెంప్లెట్ని ఇక్కడ యాడ్ చేయండి ఫ్రెండ్స్. ఓకే, సో వన్స్ నేనైతే ఒక 20 seconds మాత్రమే తీసుకుంటాను. ఆ 20 seconds కాడికి వచ్చేసి ట్రిమ్ మీద టచ్ చేసి ట్రిమ్ టు రైట్ అప్లై హ్యాండ్ అని ఇస్తున్నా. సో మీకు ఇష్టం వచ్చిన లెంత్ మీరు పెట్టుకొని ఇదే ప్రాసెస్ చేయండి. సేమ్ అదే టెంప్లెట్ మీద టచ్ చేసి టెంప్లెట్కున్న వాల్యూమ్ ఫస్ట్ రిమూవ్ చేస్తున్నా. నెక్స్ట్ లేయర్ మీద టచ్ చేసి మీడియాలోకి వెళ్ళి ఫ్రెండ్స్ ఇప్పుడు మీరు ఎవరి ఇమేజ్ అయితే ఇక్కడ బేసిక్గా సెలెక్ట్ చేసుకుంటారో వాళ్ళ ఇమేజ్ని ఇక్కడ ఎంటర్ అయితే చేసుకోండి. సో ఆల్మోస్ట్ అన్నీ కూడా మనకు పిఎన్జీ లాగా ఉండాలి. ఇక్కడైతే మీరు చూడొచ్చు, నేను సపోజ్కి తన ఫోటోని తీసుకొని సో కొద్దిగా యానిమేటర్లో ఇలా ఒక సైడ్ పెట్టుకొని ఇదే ఇమేజ్ని కూడా నేను వీడియో ఎండ్ వరకు ర్యాక్ చేసేసి ఇక్కడ టిక్ మార్క్ని అట్టిస్తున్నా. సో నెక్స్ట్ లేయర్ మీద టచ్ చేసి మీడియాలోకి వెళ్ళి సేమ్ ఫ్రెండ్స్ మళ్ళీ మీకు ఆ యొక్క ఫస్ట్ బ్యాక్గ్రౌండ్లో ఏదైతే డౌన్లోడ్ చేసుకున్నారో ఆ యొక్క బ్యాక్గ్రౌండ్తో పాటు కలిపి ఒక సన్ ఇమేజ్ కూడా ఇస్తాను పిఎన్జీ. సో అక్కడ నుంచి మీరు డౌన్లోడ్ చేసి సో ఇక్కడ సెండ్ టు బ్యాక్ అని చేసి సేమ్ మళ్ళీ ఇదే ఇమేజ్ను కూడా వీడియో ఎండ్ వరకు ర్యాక్ చేసుకోండి. ఓకే, సో వన్స్ ఎండ్ వరకు ర్యాక్ చేసి ఇక్కడ టిక్ మార్క్ని ఇవ్వండి. సో నెక్స్ట్ లేయర్ మీద టచ్ చేసి మీడియాలోకి వెళ్ళి ఫ్రెండ్స్ ఇప్పుడైతే నేను బ్యాక్గ్రౌండ్లో ఒక లిరికల్ వీడియో అనేది ఇస్తాను. సో ఈ యొక్క లిరికల్ వీడియో లింక్ వచ్చేసి మీకు కింద డిస్క్రిప్షన్లోనే ఆల్ మెటీరియల్స్తో కలిపేస్తాను. అక్కడ నుంచి డౌన్లోడ్ చేసి కొద్దిగా లిరికల్ యానిమేటెడ్ ఈ లెవెల్లో ఉంటుంది. సో ఇలా ఒక సైడ్ పెట్టుకొని కింది స్క్రోల్ చేస్తే ఇక్కడ మనకు బ్లెండింగ్ అనే ఆప్షన్ ఉంది. బ్లెండింగ్లోకి వచ్చేసి స్క్రీన్ అని అప్లై చేసి సో లిరికల్కున్న వాల్యూమ్ రిమూవ్ చేస్తున్నా, ఎందుకంటే మనకు సాంగ్స్ ప్లే చేయకూడదు కనుక. సో ఇందులో పెద్ద ఎడిటింగ్ కూడా ఏం లేదు గాయస్. ఇంకా మీకు లెంత్ కావాలంటే లెంత్ ఎంత లెంత్లో కావాలో అంత లెంత్లో పెట్టుకొని సో మీ యొక్క ఇమేజ్ కూడా ఇంకా కావాలంటే అడ్జస్ట్ అయితే చేసుకోండి. ఓకే, సో ఈ లెవెల్లో పెట్టేసి టిక్ మార్క్ను ఇవ్వండి. సో ఇక్కడితో మనకు ఆ యొక్క ఏదైతే ఉందో టెంప్లెట్లో ఉన్న ఆల్మోస్ట్ అన్ని మెటీరియల్స్ కూడా కంప్లీట్ అయిపోయాయి. ఇంకేంటి ఫైనల్గా మనకు కావాల్సింది మనము వెరిఫై చేయాలి. ఓకే, వెరిఫై చేద్దాం. చూడండి గాయస్, ఇక్కడతో మనకు పెద్ద ఎడిటింగ్ కూడా ఏం లేదు. జస్ట్ మీ యొక్క ఫొటోస్ని యాడ్ చేసుకొని బ్యాక్గ్రౌండ్లో ఆ యొక్క మెరుపులు అండ్ బ్యాక్గ్రౌండ్ సైడ్స్ సో చాలా అంటే చాలా బాగుంది కదా. సో ఇక్కడతో ఇంకా ఆల్మోస్ట్ అన్నీ కంప్లీట్ అయిపోయినాయి. ఇంకేంటి, సో ఇదే లిరికల్ కాదు మీకు ఇష్టం వచ్చిన లిరికల్ అయినా పెట్టుకోవచ్చు. ఓకే, సో ఇక్కడతో అన్నీ కంప్లీట్ అయిపోయి ఇంకేంటి ఫైనల్గా మనకు కావాల్సింది వీడియో గ్యాలరీలోకి సేవ్ అవ్వాలి. ఇక్కడ మనకు లెఫ్ట్ సైడ్ సెర్ ఆప్షన్ ఉంది. సెర్ ఆప్షన్ మీద టచ్ చేసి కొద్దిగా లోలో ఉండే హైలో పెట్టుకొని ఎక్స్పోర్ట్ మీద ట్యాప్ చేయండి ఫ్రెండ్స్. ఎక్స్పోర్టింగ్ కంప్లీట్ అయిపోతున్నాయి, ఆటోమేటిక్గా మన గ్యాలరీ లెక్కన సేవ్ అవుతుంది. ఫ్రెండ్స్, వీడియోలో ఎలా ఎడిట్ చేయాలి, ఏ విధంగా ఎడిట్ చేయాలో మీకు ఫుల్ క్లారిటీగా డీటెయిల్గా గైడెన్స్ ఇచ్చాను. మై హోప్ మీ అందరికీ నచ్చిందా కూడా నచ్చినట్లయితే ప్లీజ్ ఒక లైక్ చేసి ఇటువంటి మోర్ వీడియోస్ ఇంకా చాలా చూడాలనుకుంటే వీడియో కింద రెడ్ కలర్లో మనకి సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంది కదా, సబ్స్క్రైబ్ మీద క్లిక్ చేసి పక్కన వచ్చే గంట సింబల్ మీద క్లిక్ చేసి ఆల్ అని క్లిక్ చేయండి ఫ్రెండ్స్. నేను పెట్టే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్ ద్వారా వస్తుంది. అన్నిటికన్నా ముందు మీరే చూస్తారు. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్ నౌ.